안녕하세요. 오랜만에 녹음을 하는 두비세비 아닌 한비라고 합니다. 폰트도 고민했는데 슬비 언니가 뽀르미 추천해줘서 뽀르미로 하려고 해요. 그러게 채원에도 꽃보다지 아니지 않아? 웨딩 옆에 꽃보다 땡땡이야? 물론 겹칠 수도 있는 거니까 막 바꾸라고 강요하는 건 절대 아니고. 미안. 그게 내가 막 바로 뽑고 그럴 수 있는 게 아니고 직원들과 상의하고 뽑을 것 같아. 분위기 좋아 보인다고 해준 건 고마워. 분위기 좋아. 미안한데 양식은 그냥 참가할 때 쓰는 거고 양식을 안 쓰면 아예 신청을 못 하는 거야. 그리고 너는 신청을 했지만 못 뽑힌 거고 다음 수모 때 다시 신청해줘. 들어오고 싶어하는 마음은 잘 받을게. 질질 끄는 게 아니라 너야말로 도대체 왜 그래? 내가 못 뽑아줄 것 같다고 둥글게 말해주기까지 했는데 말을 무시하는 거야 아니면 못 알아듣는 거야? 꽃보다지 들어오고 싶은 마음은 알겠어. 됐지? 그런 생각을 왜 해? 당연히 캡처하면 안 되지. 거기다가 네가 그린 그림도 아니고 슬비 언니가 직접 그린 그림인데 너 같은 애들이 캡처해서 써먹을까봐 우리도 글자도 써놨잖아. 제발 그만해주라. 그래 난 상관없긴 해. 들어오고 싶으면 양식 써줘. 직원들이 대부분 다 괜찮다니 사과해줘서 고맙고 겐톡으로 옵션 링크 줄 테니까 들어와. 그럼 실시간 끌게. 안녕.